ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީޢަތުގެ މަޖްލިސް ފެށުނީ. މިހާރު ކުރިއަށް ގެންދާ ޝަރީޢަތުގެ މަޖްލިސަކީ މި ކޯޓުގެ ގަޒިޔާ ނަންބަރު 2022/HC-A/9 ނަންބަރު ގަޒިޔާ ގުޅިގެން ކުރިއަށް ގެންދާ ޝަރީޢަތުގެ މަޖްލިސް. މި ގަޒިޔާގެ އިސްތިއުނާފް ކުރެވިފައިވަނީ ވަޒީފާ ބެހޭ ޓްރިބިއުނަލްގެ ނަންބަރު 162/VTR/2020 ނަންބަރު ނިންމުން. އިސްތިއުނާފް ކުރި ފަރާތަކީ ޗަމްޕާދާސް ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑް. އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ އަޙްމަދު މުޙައްމަދު ނަސީބު، ށ. ފުނަދޫ. މިއަދުގެ ޝަރީޢަތުގެ މަޖްލިސް ކުރިއަށް ދާއިރުގަ މި މަޖްލިސްގެ ރިޔާސަތުގަ އަޅުގަނޑު ޙުސައިން ޝަހީދު އަދި އަޅުގަނޑާއެކުގަ މައްސަލަ ބެލުމުގަ ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު އުސްތާޛް ޙަސަން ޝަފީޢު އަދި ފަނޑިޔާރު އުސްތާޛާ ހުޒައިފާ މުޙައްމަދު. އަޅުގަނޑު ޚަޞްމުން ތަޢާރަފްވުމަށްޓަކާ ކުޑަ ފުރުޞަތެއް އަރުވާނަން. ބޭފުޅުންގެ ނަމާ ތަމްސީލް ކުރައްވާ ފަރާތާ އެކުގަ ވިދާޅުވެދެއްވާ. އެންމެ ފުރަތަމަ އިސްތިއުނާފް ކުރައްވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ކުރާ ފަރާތް ކަމުގަވާ ޗަމްޕަލާސް ހޯލްޑިންގްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން މަރިޔަމް މަނާލް ޝިހާބް، އައިޑީ ކާޑް ނަންބަރު A052639. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ލުބްނާ ވަހީދު. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. އަޙްމަދު މުޙައްމަދު، A075371، ނަސީބު، ށ. ފުނަދޫ. އަޅުމެން މި މައްސަލާގެ އަޑުއެހުމެއް ވާނެ މީގެ ކުރިން ބާއްވާފަ. ދެން އެ އަޑުއެހުމުގަ އިސްތިއުނާފީ ފުރަތަމަ ނުކްތާ ވަނީ ހުށަހަޅާ ނިމިފަ. ދެން އަދި އިސްތިއުނާފީ ދެ ނުކްތާއެއް އެބަ އުޅޭ ބާކީ. އަޅުގަނޑު އެދުވަހު ވާނީ ކުޑަ އިރުޝާދެއް އަރުވާފަ އިސްތިއުނާފީ ނުކްތާތައް ހުށަހަޅުއްވާ ދެއްވުމުގަ ކުރިއަށް ވަޑައިގަންނަވާ ގޮތުގަ. އެހެންމަ އެ އިރުޝާދާ އެއްގޮތްވާ ގޮތުގެ މަތިން އިސްތިއުނާފީ ނުކްތާތައް ހުށަހަޅުއްވާ ދެއްވުމަށް އަޅުގަނޑު ފުރުޞަތު އަރުވަން އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް. ކުރިއަށް ގެންގޮސްދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. ދެން މި މައްސަލާގަ ހަމަ އިއްޒަތްތެރި ފަނޑިޔާރު އެދިލެއްވި ގޮތުގެ މަތިން އަޅުންމެން ބާކީ އޮތް ދެ އިސްތިއުނާފީ ނުކުތާ ގުޅިގެން ހަމަ ވަރަށް ހުލާސާ ގޮތެއްގަ ދަންނަވާލާނަން. އަޅުންމެންގެ އިސްތިއުނާފް ފޯމްގެ ދެވަނަ އިސްތިއުނާފީ ނުކުތާއަކީ، ވަޒީފާއާ ބެހޭ އެއްބަސްވުމަށް ވަގުތީ ގޮތުން ގެނެވިފައި އޮތް އިސްލާހަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އިންކާރުކޮށްފައިވާ ކަމަށް ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލުން ބަލައިގެންފަ ވަނީ ގާނޫނާ ގަވާއިދާ ހިލާފަށް ކަމަށް ބަޔާންކޮށް އަޅުގަނޑުމެން ހުށަހަޅާފައިވާ ނުކުތާއެއް. ދެން އެގޮތުން އަޅުގަނޑުމެން ހުށަހަޅާފަ ހުރި ހެއްކާ އަޅުގަނޑުމެންގެ މި އަލީގަ އަޅުގަނޑުމެން ވާނީ ހުށަހަޅާފަ ލިޔެކިޔުންތަކާ އެކިއެކި ގާނޫނީ ނުކުތާތައް. އެފަރާތުން ވަޒީފާއާ ބެހޭ އެއްބަސްވުމަށް ގެނެވިފަ އޮތް ވަގުތީ އިސްލާހު އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވަނީ އަމަލީ ގޮތުން ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 8 ވަނަ މާއްދާ އެ ހުއްދަ ކުރާ ގޮތުގެ މަތިން ގަބޫލުކޮށްފަ ކަމަށް. އަދި އެގޮތުން އަޅުގަނޑުމެން ވާނެ މި ހައިކޯޓްގެ ހުކުންތަކަށް ވެސް ހަވާލާދީ. އެއީ ސަބަބަކީ އިއްޒަތްތެރި ފަނޑިޔާރު، އެއް ހަސްމަކު ހުށަހަޅާފަ ހުށަހެޅުމެއް އަނެއް ހަސްމަކު އަމަލީ ގޮތުން ގަބޫލުކޮށްފަ ވާތީ، އެ އެއްބަސްވުން ދެން ދެމި އޮންނާނެ ކަމަށް، އަދި އެއްބަސްވުން އެގޮތުގެ މަތިން ތަންފީޒު ކުރެވެން ވާނެ ކަމަށް. އަދި ސަބަބަކީ އެއީ ގާނޫނީ ގޮތުން ބަނދެވޭ އެއްބަސްވުމެއް ވުމަށްފަހު، އަދި އެއަށް އެ ގެނެވޭ އެ ވަގުތީ އިސްލާހެއް ނުވަތަ އެ އިސްލާހު އެފަރާތުން މި އެތަކެއް މަސް ދުވަސްތަކެއް ވަންދެކަށް ސެލަރީ ވެސް ގަބޫލުކޮށްފަ ވާތީވެ، އެއީ އަޅުންމެން ދެކޭ ގޮތުގަ ވެއްޖެއްޔާމުން އެއޮތީ އެ އެއްބަސްވުމަށް ވަގުތީ އިސްލާހު ދެން ބަނދެވިފަ. ދެން މިގޮތުން އަޅުންމެން ހުށަހަޅާލާފަ ވާނެ އިނގިރޭސި ވިލާތުގެ ކޯޓް އޮފް އެޕީލްގެ ދެ ގަޒިއްޔާއެއް އިނގޭތޯ. ދެން އެ ދެ ގަޒިއްޔާގެ އަނި ތަފްސީލްކޮށެއް އަނިހެން އެ ހުކުންތަކާ ނުވަތަ ނިންމުންތަކާ ގުޅޭ ގޮތުންނެއް ވާހަކައެއް ނުދައްކާނަން. Henry and London General Transport Services Limited, 2002, England and Wales Court of Appealގެ ޑިވިޝަން 4، 488 ވަނަ ނަންބަރުގެ އެ މައްސަލަޔަކީ ހަމަ މި މައްސަލަޔެކޭ ވަރަށް އެއްގޮތް މައްސަލައެއް އިނގޭތޯ. އެ މައްސަލާގަވެސް ވަޒީފާ އަދާކުރާ ފަރާތްތަކެއްގެ ވަޒީފާގެ އެއްބަސްވުމަށް ވަނީ އަދި މުސާރައަށް ވަނީ ބަދަލެއް ގެންނަން ވަޒީފާ ދޭ ފަރާތުން ހުށަހަޅާފަ. ބައެއް މުވައްޒަފުން ވަނީ އެ ވަގުތީ، މާފުކުރައްވާ، ބައެއް މުވައްޒަފުން ވަނީ މުސާރައިގެ އެ ބަދަލަށް އެއްބަސްވެފަ. ނަމަވެސް އަނެއްބައި މުވައްޒަފުން ވަނީ އެ ބަދަލަށް އިންކާރުކޮށްފަ. ބަދަލަށް އިންކާރުކުރި މުވައްޒަފުން ވެސް ހަމަ އެ މުސާރައަށް ގެނެވުނު ބަދަލާ އެކީގަ ހަމަ ވަނީ ވަޒީފާ އަދާކުރަމުން ގެންގޮއްސަ. އެތަކެއް ދުވަސްތަކެއް ފަހުން އެ އިންކާރު ކުރުމަށްފަހު ވެސް ހަމަ އެ ގެނެވުނު މުސާރައަށް ގެނެވުނު ބަދަލާ އެކީގަ އަދާ ކުރަމުން ގެންގޮއްސަ ފަހުން އެކަމަށް އަނެއް މި އިންކާރުކޮށް ނޫނިޔާ މިކަމާ ބެހޭ ގޮތުން ޝަކުވާ އުފުލާފަ ވަނީ. އެހެން ނަމަވެސް އެ މައްސަލަ ހަމަ މި މައްސަލައެކޭ އެއްފަދައިން އެ މައްސަލާގަ ވެސް ހަމަ އެ ފަނޑިޔާރުން ދެކިވަޑައިގެންފަ ވަނީ އަމަލީ ގޮތުން އެއްބަސްވުމަށް އެ ގެނެވޭ ބަދަލެއް އަމަލީ ގޮތުން އެ ގަބޫލު ކުރުމަށް ފަހު، ދެން ފަހުން އަނެއްކާ އެ ކުރީގެ އޮތް ގޮތަށް ރުޖޫޢަ ކުރާކަށެއް ނޭދެވޭނެ. ދެން އަޅުގަނޑުމެން ހަމަ މި އަޅުގަނޑުމެންގެ އިސްތިއުނާފް ފޯމްގަ ވާނެ މި ސުޕްރީމް ކޯޓްގެ ގަޒިއްޔާ މި 2013/SC-A/134. އެއީ ބީއެމްސީ ޓްރާންސްޕޯޓް ޕްރޮޖެކްޓްސް ޕްރައިވެޓް ލިމިޓެޑް އެންޑް ކޮރަލް ގޭޓް. އަދި އަޅުގަނޑުމެން ވާނެ މި ސުޕްރީމް ކޯޓްގެ 2021 SC 18، އެއީ އިބްރާހިމް އަބްދުލް ލަތީފް ގެ ފަރާތުން އޯނަސް ޕްރައިވެޓް ލިމިޓެޑާ ދެކޮޅަށް އިސްތިއުނާފް ކުރެވިފައި މައްސަލައެއް. އެ ދެ މައްސަލާގަ ވެސް ވަރަށް ސާފުކޮށް އަދި އޭގެ އިތުރުން މި އަނެއް ސުޕްރީމް ކޯޓްގެ 2020/SC-A/46، އެ ގަޒިއްޔާގަ މި ފަނޑިޔާރު އަލްއުސްތާޛް ހުސްނުއް ސުއޫދު ވެސް ވިދާޅުވާނެ މި ގެ ރައުޔުގެ 23 ވަނަ ޕެރެގްރާފްގަ އިނގިރޭސިވިލާތުގެ ކޯޓްތަކުގެ ނިންމުންތަކާއި ގަޒިއްޔާތަކާ ބަޔާންކޮށްފައިވާ ކަންކަމަށް އިރުޝާދު ދެނިވި އަދި ނުފޫޒު ހުރި މަސްދަރެއްގެ ގޮތުގަ ދިވެހިރާއްޖޭގެ ކޯޓްތަކުން ބަލަންވާނެ ކަމަށް، އެއީ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގަ ހިމަނާފައިވާ އިނގިރޭސިވިލާތުގެ ކޯޓްތަކުން ކޮންޓްރެކްޓާ ބެހޭ ގޮތުން ނިންމާފައިވާ ނިންމުން ކަމަށް ވާތީ. ދެން އެހެންވީމަ މި އެ އަޅުންމެން މައިގަނޑު ގޮތެއްގަ އިސްތިއުނާފީ ދެވަނަ ނުކުތާގަ އަޅުންމެން ބާރުއަޅަނީ، އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އަމަލީ ގޮތުން އެއްބަސްވުމަށް އެ ގެނައި ބަދަލަށް އެއްބަސްވުމަށްފަހު، ދެން އެ ފަރާތުން މިސާލަކަށް އަދި ޓްރައިބިއުނަލްގެ ނިންމުމަށް އެ ފަރާތު، ޓްރައިބިއުނަލްގެ ނިންމުމަށް ވާސިލް ވަޑައިގެންނެވިއިރުވެސް ޓްރައިބިއުނަލުން ވިދާޅުވަނީ އެ ފަރާތުން ވަނީ މި އަޅުމެންގެ މުވައްކިލް އިސްތިއުނާފް ކުރާ ފަރާތުން ސެލަރީ ސްލިޕްތައް ފޮނުވުމުގަ އިޝޫކޮށްފައިން، "This is a system generated email, please do not reply to this email." މި އީމެއިލްއަށް ރެސްޕޮންސެއްގެ ގޮތުގަ ފޮނުވާފައި ވަނީ މި ގެނެވުނު ބަދަލެއް ގަބޫލެއް ނުކުރަމޭ. އެހެން ނަމަވެސް އިއްޒަތްތެރި ފަނޑިޔާރު، މި ސިސްޓަމް ޖެނެރޭޓެޑް ނޯ ރިޕްލައި އީމެއިލްއެއް އިނގޭތޯ؟ މި އީމެއިލްއަށް އަދި މި ގަބޫލު ނުކުރަމޭ ބުންޏަސް ވެސް އެއީ މިސާލަކަށް އަޅުމެން ހަމަ ގާނޫނީ ހަމަތަކަށް ހަވާލާ ދީފަވާނެ ތަންކޮޅެއް ތަފްސީލީ ގޮތެއްގަ އިސްތިއުނާފް ފޯމްގަ. އެހެންނަމަވެސް މި ހެއްކާ ބެހޭ ގާނޫނުގެ ހަވަނަ މާއްދާގަވެސް މި ބުނާ ބުއްދި ސަލާމަތުން ހުރި މީހަކު އެކަމެއް ހިނގާފައިވާ ގޮތެއް ކަމަށް ބަލާ މިންގަނޑުން މި ހެކިވެސް ވަޒަން މި ކުރަން ޖެހެނީ. އަޅުމެންގެ ތަފްސީލް ގޮތުގަ އިސްތިއުނާފް ފޯމްގަވެސް ބަޔާންކޮށްފައި އަޅުމެން ދެކޭ ގޮތުގަ އަދި އަޅުމެން ހަމަ ބާރުއަޅަނީ މި ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން އެ ހެކި ވަޒަން ކުރެއްވިއިރު، އެ ހެކި ވަޒަން ކުރައްވާފަ ވަނީ މި ހެއްކާ ބެހޭ ގާނޫނުގެ ހަވަނަ މާއްދާއާ ހިލާފަށް ކަމަށް. އެހެންވީމަ އެއީވެސް އަޅުމެންގެ މި ނުކުތާއެއް. ދެން ދެވަނަ އިސްތިއުނާފީ ނުކުތާ މި ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑުމެން މި މައްސަލާގަ ޕްރޮމިސަރީ އެސްޓޮޕަލްގެ ދިފާއު ނަގަން ބޭނުންވޭ. އަދި އެގޮތުން އަޅުގަނޑުމެން އިސްތިއުނާފް ފޯމް ހުށައެޅި އިރު އަޅުގަނޑުމެން ހަވާލާ ދީފަ ވާނީ ގްލޯބަލް ޕްރޮޖެކްޓްސް ޑިވެލޮޕްމަންޓް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން އެމްޑަބްލިއުއެސްސީއާ ދެކޮޅަށް އިސްތިއުނާފް ކުރެވިފަވާ 2017/HC-A/451 ވަނަ ގަޒިއްޔާ. އެހެންނަމަވެސް އެ ގަޒިއްޔާ މިހާރު އަޅުންމެން އިސްތިއުނާފް ހުށައެޅި ފަހުން ސުޕްރީމް ކޯޓުން ވަނީ މި އެކަމާ ގުޅިގެން ގޮތެއް، އެ މައްސަލައާ ގުޅިގެން ގޮތެއް ކަނޑައަޅުއްވާ. އަނެއް އަޅުން ދެންމެ މި ދަންނަވާލީ އަނެއް ހައިކޯޓް ގަޒިއްޔާ ނަމްބަރު. އެހެންނަމަވެސް 2017/HC-A/451. އަޅުމެން ހަމަ އިސްތިއުނާފް ފޯމްގަވެސް އެ ހަވާލާ ދީފަވާނެ. އެހެންނަމަވެސް އަނެއް އިއްޒަތްތެރި ފަނޑިޔާރުންގެ އިޒްނައާ އެކީގަ އަޅުގަނޑުމެން މި އަޑުއެހުމުގަ އަނެއް ސުޕްރީމް ކޯޓުން ފަހުން އެ މައްސަލައާ ގުޅިގެން ނިންމަވާފަ ހުރި ކަންކަމުގެ އަލީގަ އަޅުގަނޑުމެންނަށް އެއްޗެއް ދަންނަވާލަން ފުރުސަތު ލިބިދާނެތޯ؟ ޕްރޮމިސަރީ އެސްޓޮޕަލްއާ ގުޅިގެން. މިހާރު އެ އަޅުމެން އިސްތިއުނާފް ހުށައެޅި ފަހުން އެ ކަމާ ގުޅިގެން އެ މައްސަލައަށް ގޮތެއް ކަނޑައަޅުއްވާފަ ވާތީވެ. ނޫނީ. ޝުކުރިއްޔާ. މި އެ މައްސަލާގަ މި ފަނޑިޔާރު އަލްއުސްތާޛާ އަޒްމަލްދާ ޒާހިރުގެ ރައުޔުގެ 35 ވަނަ ޕެރެގްރާފް އިނގޭތޯ. މިހާރު ޕްރޮމިސަރީ އެސްޓޮޕަލް ގެ ދިފާއު ނަގަންޏާމު އަދި ޕްރޮމިސަރީ އެސްޓޮޕަލް ބޭނުން ކުރަންޏާމު އަޅުމެން ގާއިމް ކުރަންޖެހޭ ބައެއް އުންސުރުތަކެއް އެބަ ހުރި. މިހާރު އޭގެ ތެރޭގަ އެހެން ހަތަރު ކަމެއް މި އެސްޓެބްލިޝް ކުރަންޖެހެނީ ނުވަތަ ސާބިތުކޮށްދޭންޖެހެނީ. އެ ސިގްނިފިކަންޓް ނުވަތަ އެކަށީގެންވާ ވައުދެއް ކަމަށް ބަލާގަނެ ކުރިއަށް ދިޔުން. މި މައްސަލާގެ މައުޟޫއަކަށް އިތުރަކަށް ދާކަށް އަޅުގަނޑު ކޮންމެހެނަކުން ނެތިން. އެހެން ނަމަވެސް، ދުނިޔެއަށް އަދި މުޅި ދިވެހިރާއްޖެވެސް ކުރިމަތިވެފައި މި ކޮވިޑް-19 ޕެންޑެމިކާ ގުޅިގެން އެ ބޯޑަރު ބަންދު ކުރުމާ ގުޅިގެން ވަރަށް ބައިވަރު މުވައްޒަފުންތަކެއްގެ މުސާރައަށްވެސް ބަދަލުތައް ގެނެވިފަވަނީ. އަދި އޭރު އަދި އަޅުމެންގެ އިސްތިއުނާފް ފޯމްގަ ވަރަށް ސާފުކޮށް އޮންނާނެ ޑީޓެއިލްކޮށް ކިޔާދީފައި. ނަމަވެސް އެ ފަރާތުން މި އެއްބަސްވުމަށް އެ ބަދަލު ގެނެވިފަ ވަނީ ވަގުތީ އިސްލާހެއް ކަމަށް، އެއީ ހަމަ ޓެމްޕަރަރީ މުއްދަތަކަށް ރިސޯޓް ބަންދުކުރެވިފަ ވާތީވެ، މި އަނެއް އިސްތިއުނާފް ރައްދުވާ ފަރާތް އަދި އެހެން ރިސޯޓްގެ 70% އެހެން މުވައްޒަފުންނެކޭ އެއްފަދައިން ހަމަ ޕެއިޑް ލީވް، ޕެއިޑް ޗުއްޓީއަކަށް މުސާރަ ލިބޭ ގޮތަށް، 5000 ރުފިޔާގެ އަލަވަންސަށް ލިބޭ ގޮތަށް އަނބުރާ ރިސޯޓް ހުޅުވި ކަންތައްތައް ރަނގަޅުވަންދެން މި ގެނެވުނު އިސްލާހަކީ. އެހެންވީމަ، އެ ފަރާތުން ސެލަރީ ސްލިޕްތައް އެގޮތަށް ގަބޫލު ކުރީތީ، ހަތަރު ފަސް މަންތް ވަންދެން އެގޮތަށް ގަބޫލު ކުރީތީވެ، އަޅުގަނޑުމެންގެ މުވައްކިލު އިސްތިއުނާފް ކުރާ ފަރާތުން ގަބޫލު ކުރާ ގޮތަކަށް ވެއްޖެއްޔާ، އެ ގެނެވުނު އެ ވަރަށް ހަމަ ސިގްނިފިކަންޓް އެކަށީގެންވާ ވައުދެއް ކަމަށް ހަމަ އެ ފުރަތަމަ އުންސުރު ގާއިމްވާ ކަމަށް އަޅުމެން މި ހުށަހަޅަނީ. ދެން އޭގެ މައްޗަށް ދެން ދެވަނަ އުންސުރު ބަރޯސާވެ ވައުދާ އެއްގޮތަށް ކަން ހިނގާ ކަމަށް ބަލާ އެ އަމަލުތައް ބެހެއްޓުން. އެހެން އެފަރާތުން ވެސް އެ ގެނެވިފަވާ، އެ އެއްބަސްވުމަށް ގެނެވިފަވާ ބަދަލު އެފަރާތުން ވެސް ބަލާގަނެ ދެފަރާތުން އެގޮތަށް ކުރިއަށްދާ ކަމަށް އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންގެ މުވައްކިލު ވެސް ވަނީ އެކަމަށް ބަރޯސާވެފަ. ދެން ތިންވަނަ ކަމަކަށް އެފަރާތުން ވަނީ ހަމަ މި މާލީ ހަރަދުކޮށްފަ ކަމަށް ހަމަ މި އެ 5000 ރުފިޔާގެ އަލަވަންސް ދީފަ. ދެން ކުރިމަތިވެފައިވާ ބޭއިންސާފަށް ހައްލެއް ލިބިދެވޭނެ ހަމައެކަނި ގޮތަކީ ވެފައިވާ ވައުދާ އެއްގޮތަށް އަމަލުކުރުމަށް ވައުދުވީ ފަރާތަށް އެންގުން. އެގޮތަށް އަޅުގަނޑުމެން ހަމަ މި ޝަރީއަތަށް އައިސް އަސްލުގަ މި ހަމަ އެ އަޅުގަނޑުމެން އެދޭ ގޮތަކީ އެއީ އެއްބަސްވުމަށް ކޮވިޑް-19އާ ހެދި، ކޮވިޑް-19އާ ގުޅިގެން އެ ރިސޯޓްތައް މަޖުބޫރީ ހާލަތުގަ ބަންދު ކުރުމަށް ފަހު، އެ ގެނެވުނު އެއްބަސްވުމަށް ގެނެވުނު އެ ވަގުތީ އިސްލާހު، ސެލަރީއަށް ގެނެވުނު ވަގުތީ އިސްލާހު އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ އެފަރާތުގެ މައްޗަށް ހަމަ އެންފޯސް ވާނެ ހަމަ އެ ހިނގާނެ ކަމަށް އަޅުގަނޑުމެން އެގޮތުން އަޅުގަނޑުމެން ހަމަ ޕްރޮމިސަރީ އެސްޓޮޕަލްގެ ދިފާއު އިނގޭތޯ މި ހުށަހަޅަނީ. ދެން އަޅުގަނޑު ހަމަ މި ތިންވަނަ އިސްތިއުނާފީ ނުކުތާ ގުޅޭ ގޮތުން ދަންނަވާލާނަން. މި އަޅުގަނޑުމެންގެ ތިންވަނަ އިސްތިއުނާފީ ނުކުތާގެ މައިގަނޑު ގޮތެއްގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލަށް ހުށަހަޅާ އެ އެދިފައި މައްސަލަޔަކީ، ދެފަރާތުގެ މެދުގަ ކުރިން ވެފަ އެ އޮތް ވަޒީފާގެ އެއްބަސްވުން، އޮރިޖިނަލް ވަޒީފާގެ އެއްބަސްވުމުގެ ދަށުން އެ ސެލަރީ އެ ދޭން ކަނޑައަޅާފަ އޮތް ގޮތަށް ސެލަރީ ދިނުމަށް. އެއީ އެދިފަ އޮތް އަމުރަކީ. އިނގޭތޯ؟ އެހެންވީމަ، އެ އަމުރުގެ ޒާތަށް އިއްޒަތްތެރި ފަނޑިޔާރުން ބައްލަވާލައްވާނަމަ، އެއީ އަސްލު ކޮންޓްރެކްޓެއް އެންފޯސް ކުރަން، މި ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ މިސާލަކަށް މި މާއްދާތައް އެ ކަނޑައަޅާފަ އޮންނަ ގޮތުން ކޮންޓްރެކްޓެއް އެންފޯސް ކުރުމަށް އެދޭ އަމުރެއް. އެއީ، ވީޓީއާރުގެ ފަރާތުން އެދުނީ ކޮން ކަމަކަށްތޯ؟ ވީޓީއާރު، ހަމަ އިސްތިއުނާފް ފޯމުގަ، އިސްތިއުނާފް ފޯމުގެ، އަނީ، އިސްތިއުނާފް މައްސަލާގެ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ މައްސަލަ ހުށަހަޅާ ފޯމުގެ ނުވަވަނަ ބައިގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެދޭ ގޮތަށް ބަލާއިރު އެފަރާތުން އެދިފައި ވަނީ، ވަޒީފާގެ އެއްބަސްވުމަށް ގެނެސްފައިވާ ވަގުތީ އިސްލާހަށް އަމަލުކުރުމުގެ ކުރިން ވުޖޫދުގަ އޮތް ވަޒީފާގެ އެއްބަސްވުމަށް ފުރިހަމައަށް އަމަލުކޮށް، ވަޒީފާގެ އެއްބަސްވުމާ ހިލާފަށް މުސާރައާ އިނާޔަތްތައް ދީފަ ނުވުމުން ކަމަށް ބުނެ، އެ އޮރިޖިނަލް އެއްބަސްވުން ހަމަ އެންފޯސް ކޮށްދޭން، އެ އޮރިޖިނަލް އެ ކުރިން ކަނޑައަޅާފަ އޮތް ސެލަރީ ދިނުމަށް އަސްލުގަ. އެހެންވީމަ، މީ އަސްލު އެއްބަސްވުން ތަންފީޒް ކުރުމަށް، އެއްބަސްވުމެއް ކުރީގަ އެ އޮތް އެއްބަސްވުން ތަންފީޒް ކުރުމަށް އެދި ހުށަހަޅާ ދައުވާއެއް. އެހެންވީމަ، ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ މި 25 ވަނަ މާއްދާގަ މި ވަރަށް ސާފުކޮށް އެބަ ބަޔާންކުރޭ. އަދި 25 ވަނަ މާއްދާ އަޅުގަނޑުމެން މި ކިޔަން ޖެހެނީ 23 ވަނަ މާއްދާޔާ ވެސް އެކުގަ. މި އެ ވަރަށް ސާފުކޮށް އެބަ ބަޔާންކުރޭ. އެއްބަސްވުމަކާ ހިލާފްވެގެން މައްސަލައެއް ހުށަހަޅާ ހިނދު، އެއްބަސްވުމުގެ ދަށުން މި ބްރީޗެއް ނުވަތަ އެ ގެއްލުމުގެ ބަދަލަށް އެދެވިދާނެއޭ ހިލާފުވެފަ ވާ ނަމަ. އެހެންވީމަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ތުހުމަތު ކުރައްވަނީ އަޅުމެންގެ މުވައްކިލް މި އެއްބަސްވުމާ ހިލާފުވެފަ އޮތް ކަމަށް. އެހެން ވެއްޖެއްޔާމުން މި އަނެއް ވަކި ގޮތަކަށް އަމަލު ކުރުމުގެ އަމުރެއް ނެރުމުގެ ކުރިން އެ 25 ވަނަ، ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 25 ވަނަ މާއްދާގެ ދަށުން ވަކި އޭގެ ކުރިއަށް އެބަ ޖެހޭ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 23 ވަނަ މާއްދާ، އެ ހުއްދަ ކުރާ 23 ވަނަ މާއްދާގެ ދަށުން އެ ނަގާދޭ ގެއްލުމުގެ ބަދަލަށް ވެސް ރިއާޔަތް ކުރަން. ދެން އެގޮތުން އެހެންވީމަ، އެ ފަރާތުން އެ އެދިފަ އޮތް އަމުރަކީ ވެސް އަސްލު ތޮބީއީ ގޮތުން މި އެ ހިސާބަށް އަދި ދިޔުމުގެ ކުރި ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ހަމަ އެގޮތަށް އެ އަމުރު ނެރެދެއްވާފަ ވަނީ އެ ފަރާތުން އެދިލައްވާފަ މިހާރު ގޮތަށް. މި އަމުރުގެ ޚުސޫމާތެއް ނެތް ނޫންތޯ މިވަގުތަކު؟ ނޫން، އަޅުމެން އަނެއް ވާނެ އެދިފައި ފަރުވާއަކީ ވެސް ހަމަ ތިންވަނަ އިސްތިއުނާފީ ނުކުތާ އިނގޭތޯ މި. އެދިފައި ފަރުވާއަކީ ނުވަތަ އެދިފައި ހައްލަކީ އަސްލު ގާނޫނީ ގޮތުން ނަގާދެވޭނެ ހައްލެއް ނޫން ކަމަށް. އެހެންވީމަ އެކަން އަޅުމެން ހަމަ އިތުރަށް ތަފްސީލްކޮށް ކިޔާލަދިނުމުގެ ގޮތުން ހަމަ މި ދަންނަވަނީ އެއީ މި އަދި އަޅުމެން ހަވާލާ ދީފަވާނެ މި ސުޕްރީމް ކޯޓްގެ މި ގަޒިއްޔާއަކަށް މި ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން މަލީހާ ޖަމާލާ ދެކޮޅަށް އިސްތިއުނާފް ކުރެވިފައި މައްސަލައެއްގަ މި ފަނޑިޔާރު އަލްއުސްތާޒާ އައިޝާ ޝުޖޫން ވެސް ވިދާޅުވެފަވާނެ މިފަދަ މި ވަކި ގޮތަކަށް ވަޒީފާއާ ބެހޭ މައްސަލަތަކުގަ މި ނެރެން އެދޭ އަމުރުތަކަކީ މި އަސްލު ސްޕެސިފިކް ޕަރފޯމަންސް އަމުރެކޭ. ސްޕެސިފިކް ޕަރފޯމަންސް އަމުރަކީ ތޮބީއީ ގޮތުން އެކުއިޓަބަލް ރެމެޑީއެކޭ. އެހެން އެކުއިޓަބަލް ރެމެޑީއަކަށް އެ ފަރާތުން އެދި އައިސް މިތަނަށް ހުއްޓި ހުންނަ އިރު، އެ ފަރާތުން ވެސް ވާނެ މި ހަމަ މި އެކުއިޓަބަލް ރެމެޑީސްތައް މި އަޅުމެން ހަމަ އިސްތިއުނާފް ފޯމްގަ ހަމަ ސާފު ފާހަގަކޮށްލާފަވާނެ މި އިނގިރޭސި ވިލާތުގެ ގަޒިއްޔާއަކަށް ގްރޮބްލަރ އެންޑް ނިއުސް ގްރޫޕް ނިއުސްޕޭޕަރ ލިމިޓެޑް މައްސަލަ ހަވާލާދީ ވެސް މި އަންނަން ވާނީ ހަމަ އިންސާފުގެ ކުރިމައްޗަށް އަންނަ މީހަކު ހުންނަން ވާނީ އެކަމެއްގަ އޭނާ ފުރިހަމަ ކުރަން ޖެހޭ ހުރިހާ އިލްޒާމްތަކެއް ފުރިހަމަކޮށްގެން ހަމަ. އެހެންވީމަ އަޅުގަނޑުމެން މި އެ ފަރާތުން އެގޮތަށް މި އެދި ވަޑައިންނަވާ އިރު، އެ ފަރާތުން ހަމަ މި އެއްވެސް މަސައްކަތެއް ވެސް އެ މުއްދަތުގެ ތެރޭގަ އަދާ ކުރައްވާފަކާއެއް ނެތް. އެހެންވީމަ އަޅުމެން އެ ނުކުތާއެއް ވެސް އަޅުމެން ދެކޭ ގޮތް، އަޅުމެން ހުށަހަޅާފަ ހުރި ލިޔެކިޔުންތަކުން އަދި އަޅުމެން އެދެނީ އެއީ އެ ޓްރައިބިއުނަލުން އެ ނެރެދެއްވާފަ ވާ ފަރުވާ ނުވަތަ އެ ފަރާތުގެ އެ އެދިލެއްވި ފަރުވާއަކީ ވެސް ހަގީގަތުގަ މި އެ ފަރާތުން އެ ނެރެދެއްވުމުގަ އަސްލު ގާނޫނާ ގަވާއިދުތަކާ ހިލާފުވެ ވަޑައިފަވާ ކަމަށް. އެއީ ދެން އަޅުމެންގެ މައިގަނޑު ގޮތެއްގަ އިސްތިއުނާފީ ނުކުތާ، ދެވަނަ ނުކުތާ، ތިންވަނަ ނުކުތާ. އެދިވަޑައިގަންނަވާ ގޮތެއް. އެދިވަޑައިގަންނަވާ ގޮތް ވިދާޅުވެ. އިސްތިއުނާފް ކުރާ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލް ނަންބަރު 162 VTR 2020 މައްސަލައިގަ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން އާއްމު ސިއްހަތުގެ ކުއްލި ނުރައްކަލުގެ ގާނޫނު ތަތުބީޤު ކޮށްފަ ވަނީ ރަޖުޢީކޮށް ގާނޫނު ތަތުބީޤު ކުރުން މަނާ ކުރުމުގެ މަފްހޫމާ ހިލާފަށް ކަމަށް ކަނޑައަޅާ ދެއްވާ. އިސްތިއުނާފް ކުރާ މައްސަލައިގަ އާއްމު ސިއްހަތުގެ ކުއްލި ނުރައްކަލުގެ ގާނޫނު ތަތުބީޤު ކުރާނެ ޖާގައެއް ނެތްކަމަށް ކަނޑައަޅާ ދެއްވާ. އިސްތިއުނާފް ކުރާ ފަރާތުން ވަޒީފާގެ އެއްބަސްވުމަށް ގެނެވުނު ވަގުތީ އިސްލާހު ގެނައިއިރު، ދިވެހިރާއްޖޭގަ މިފަދަ ކަންކަމުގަ އަމަލުކުރާނެ ގާނޫނެއް ނެތްކަމުގަ ވީނަމަވެސް، ކޯޓްތަކުން އިސްތިޤްރާރުވެފައިވާ މަފްހޫމްތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އިސްތިއުނާފް ކުރާ ފަރާތުން އަމަލުކޮށްފައިވާ ކަމަށް ކަނޑައަޅާ ދެއްވާ. އަދި އެހެންކަމުން ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލުން ކޮވިޑް-19 ޕެންޑެމިކްގެ ސަބަބުން މުޅި ދުނިޔޭގެ ފަތުރުވެރިކަމަށް ހީނަރުކަމާއި ގޮންޖެހުންތައް ކުރިމަތިވެފައިވާކަން އެނގެން އޮންނަ ކަމާ، މިކަމާ ގުޅިގެން އިސްތިއުނާފް ކުރާ ފަރާތުން ހިންގާ ރިސޯޓްގެ އޮޕަރޭޝަންތައް ވަގުތީ ގޮތުން ހުއްޓުމަކަށް ގެންނަން ޖެހުމުގެ ސަބަބުން ވިޔަފާރި ސަލާމަތް ކުރުމަށްޓަކާ ފިޔަވަޅުތަކެއް އެޅުމަށް އިސްތިއުނާފް ކުރާ ފަރާތަށް މަޖުބޫރުވެފައިވާ ހާލަތު މެދުވެރިވެފައިވާ ކަމަށް ގަބޫލު ކުރެވޭ ކަމާ، އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ މުސާރަ ކުޑަކޮށްފަ ވަނީ ކަނޑައެޅިގެން އެފަރާތް ބޭއިންސާފުން އަމަލުކުރުމުގެ ގޮތުން ނުރަނގަޅު ނިޔަތެއްގަ ނޫންކަން ނޫންކަން ބުރަވެވޭ ކަމާ، އެގޮތުން އިސްތިއުނާފް ކުރާ ފަރާތުން އެޅުމަށް ނިންމާފައިވާ ފިޔަވަޅުތައް އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ކުރިޔާލާ އަންގާފައިވާ ކަމަށް ބުރަވެވޭ ކަމަށް ނިންމާފައިވަނީ ރަނގަޅަށްކަން ކަނޑައަޅާ ދެއްވާ، އަދި އެހެންކަމުން ވަޒީފާއާ ބެހޭ އެއްބަސްވުމަށް ގެނެފައިވާ ވަގުތީ އިސްލާހު ގެނައުމުގައި އިސްތިއުނާފް ކުރާ ފަރާތުން މައުޟޫޢީ އަދި އިޖުރާއީ އަދުލުވެރިކަން ފުރިހަމަކޮށްފައިވާ ކަމަށް ކަނޑައަޅާ ދެއްވާ. އިސްތިއުނާފް ކުރާ ފަރާތުން ކޮވިޑް-19 ޕެންޑެމިކާ ގުޅިގެން އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ މުސާރައަށް ގެނެސްފައިވާ ވަގުތީ ބަދަލު އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ އަމަލީ ގޮތުން ގަބޫލުކޮށްފައިވާ ކަމަށް ކަނޑައަޅާ ދެއްވާ. އަދި އެހެންކަމުން ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލުން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވަޒީފާގެ އެއްބަސްވުމަށް ގެނެވުނު ވަގުތީ އިސްލާހަށް އިންކާރު ކުރިކަމަށް ނިންމާފައިވަނީ ނިންމުމަކީ ބާތިލް ނިންމުމެއް ކަމަށް ކަނޑައަޅާ ދެއްވާ. ދެފަރާތުގެ މައްޗަށް ވަޒީފާގެ އެއްބަސްވުމަށް ގެނެސްފައިވާ އިސްލާހު ގާނޫނީ ގޮތުން ބަނދެވޭ ކަމާ، އިސްތިއުނާފް ކުރާ ފަރާތަށް ޕްރޮމިސަރީ އެސްޓޮޕަލްގެ ދިފާއު އެއްގޮތުގައި ލިބިފައިވުމުން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެފަރާތުގެ މުސާރައަށް ވަގުތީ ގޮތުން ގެނެސްފައިވާ ބަދަލު އަމަލީ ގޮތުން ގަބޫލު ކުރުމަށް ފަހު އަނބުރާ ނުގެންދެވޭނެ ކަމުގައި ކަނޑައަޅާ ދެއްވާ. އިސްތިއުނާފް ކުރާ މައްސަލާގައި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެދިފައިވާ ހައްލެއް ކަމުގައިވާ ވަކި ކަމެއް ކުރުމަށް ކުރާ އަމުރަކީ ނުވަތަ އޯޑަރ ފޯ ސްޕެސިފިކް ޕަރފޯމަންސަކީ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް އެދުމުގެ ހައްގު ގާނޫނީ ގޮތުން ލިބިގެން ނުވުމުން އެއީ އެދެވޭނެ ހައްލެއް ނޫން ކަމަށް ކަނޑައަޅާ ދެއްވާ. އިސްތިއުނާފް ކުރާ މައްސަލާގައި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެދިފައިވާ ހައްލެއް ކަމުގައިވާ ވަކި ކަމެއް ކުރުމަށް ކުރާ އަމުރަކީ އިކުއިޓީ ހައްލެއް ކަމަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ކްލީން ހޭންޑްސްގެ މަބްދައު ފުރިހަމަ ކޮށްފަ ނުވެ އަދި ނުހައްގު މަންފާއަށް އެދުމުން ވަކި ކަމެއް ކުރުމަށް ކުރާ އަމުރަކީ މި މައްސަލާގައި ކޮށްދެވޭނެ އަމުރެއް ނޫން ކަމުގައި ކަނޑައަޅާ ދެއްވާ. އިސްތިއުނާފް ކުރާ ފަރާތުގެ ރިސޯޓް ބަންދުވެ އެއްވެސް ފަތުރުވެރިޔަކަށް ހިދުމަތެއް ފޯރުކޮށްދީފާ ނުވުމުން، އިސްތިއުނާފް ކުރާ ފަރާތަށް ސަރވިސް ޗާޖް ލިބިފާ ނުވުމުން، އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް އެ މުއްދަތަށް ސަރވިސް ޗާޖް ދޭން އިސްތިއުނާފް ކުރާ ފަރާތަށް އަމުރުކުރާނެ ގާނޫނީ ހުއްޖަތެއް ނެތްކަމަށް ކަނޑައަޅާ ދެއްވާ. މަތީގައިވާ ކަންކަން އެހެން ހުރުމުން، އިސްތިއުނާފް ކުރާ މައްސަލާގައި އެއްވެސް ހައްލެއް ނުވަތަ ގެއްލުމުގެ ބަދަލެއް ނަގާދޭނެ ގާނޫނީ ހުއްޖަތެއް ނެތްކަމަށް ކަނޑައަޅާ ދެއްވާ. އަދި އެހެންކަމުން ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލުން ނެރެފައިވާ ވަކި ކަމެއް ކުރުމަށް ކުރާ އަމުރަކީ ބާތިލް ނިންމުމެއްކަމަށް ކަނޑައަޅާ ދެއްވުން. މިގޮތަށް ހުކުމް ކޮށްދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަދި އިސްތިއުނާފް ކުރާ ފަރާތަށް އިނގޭތޯ ޕްރޮމިސަރީ އެސްޓޮޕަލްއަށް ހަވާލާ ދެއްވާފަ ވާއިރު، ކޮބައިތޯ ވެފަވާ ވައުދަކީ؟ އެ ޕްރޮމިސަރީ އެސްޓޮޕަލް ބިނާވެގެން މިދަނީ ވައުދެއްގެ މައްޗަށް. އެހެންވީމަ ކޮބައިތޯ އެ ކުރެވުނު ވައުދަކީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެ ވައުދަކީ އެއްބަސްވުމަށް ގެނެފަވާ އިސްލާހު ބަލައިގަންނަ ކަމަށް އެ ފަރާތުން ގަބޫލު ކުރާކަން، އަމަލީ ގޮތުން އެކަމަށް އެއްބަސްވެފަވާކަން. މި ވަޒީފާ ދޭ ފަރާތުގެ ފުށުން ވައުދު މިއައީ. އެހެންވީމަ ކޮބައިތޯ އެ ވައުދަކީ؟ އަޅުގަނޑުމެންގެ މި އިސްތިއުނާފީ ނުކުތާގަ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ނުވަތަ އަޅުގަނޑުމެން ޕްރޮޕޯސް ކުރާ ގޮތުގަ ވެއްޖެއްޔާމުން އަޅުގަނޑުމެން އިސްލާހެއް ގެންނަން ހުށައެޅި. އެ ހުށައެޅުން އެފަރާތުން ވަނީ އަމަލީ ގޮތުން ބަލައިގަނެފަ. އަދި ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 8 ވަނަ މާއްދާ އަދި ހަމަ ސުޕްރީމް ކޯޓްގެ ވެސް އެކި ނިންމުންތަކުން އެބަ ހަމަ އިސްތިގްރާރުވެވަޑައިފަވޭ. މި ކޮންޓްރެކްޓަކީ ވަކި ގޮތަކަށް އޮންނަން ޖެހޭ އެއްޗެއް މެނުވީ ހަމަ ދެފަރާތަށް ވެސް އަމަލީ ގޮތުން ވެސް އެކްސެޕްޓެންސް، މި ކިޔާ އެކްސެޕްޓެންސް ބައި ކޮންޑަކްޓް. އެހެންވީމަ އެއީ އެފަރާތުން އެވީ، އަޅުގަނޑުމެން މި ހުށައަޅަނީ އެފަރާތުން އެވީ ވައުދަކީ އެއީ ކަމަށް. އަޅުގަނޑުމެން ހުށައަޅާފަ އޮތް އިސްލާހު އެފަރާތުން އަމަލީ ގޮތުން އެއްބަސްވުން އެއީ ވައުދަކީ. މި ވަޒީފާ ކުރާ ފަރާތުން އެ ހުށަހެޅުއްވި ހުށަހެޅުމާ އެއްގޮތަށް ކިހާ މުއްދަތެއްގަތޯ ވަޒީފާ މި މައްސަލާގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ އިސްލާހު ކުރެވުނު ނުވަތަ ކުޑަކުރެވުނު، އުނިކުރެވުނު މުސާރަ ނެންގެވީ؟ އެފަރާތުން 4 މަސް ދުވަސް ވަންދެކަށް މުސާރަ ނެންގެވި. ނެންގެވުމަށް ފަހު، އޭޕްރީލް، މޭ، ޖޫން، ޖުލައި، އޮގަސްޓް މަހު އެފަރާތުން ވަނީ މި މައްސަލަ ޓްރައިބިއުނަލަށް ހުށައަޅުއްވާފަ. އެ މުއްދަތުގެ ތެރޭގަ އެއްވެސް މިންވަރަކަށް މެނޭޖްމަންޓާ އެކަމާ ގުޅޭގޮތުން ވާހަކަ ދެއްކެވިތޯ؟ އެންމެ ފުރަތަމަ އިސްލާހު ހުށައަޅަން، ފުރަތަމަ ހަމަ އިސްލާހު ގެންނަން ވާހަކަ ދެއްކީމަ، އެފަރާތުން ވިދާޅުވި، އެފަރާތުން ބޭނުމެއް ނޫނޭ އަނބުރާ ރިސޯޓް މި އެނބުރި ރަށަށް ދާކަށް، އިތުރު އެހެން ވަޒީފާއެއްގަ ވެސް މިކޮޅުގަ ދެމިހުންނަން އެއްވެސް މައްސަލައެއް ނެތޭ. ދެން އެކަމަކު އެހެން ނަމަވެސް، އިއްޒަތްތެރި ފަނޑިޔާރު، އެފަރާތުގެ މަގާމަކީ އެފަރާތަކީ ބަޓްލަރެއްގެ ހައިސިއްޔަތުން ވަޒީފާ އަދާ ކުރައްވަމުން އައި ފަރާތެއް އޭރު. އިނގޭތޯ؟ ދެން އެހެންވީމަ ދިވެހިރާއްޖޭގެ ބޯޑަރު ބަންދުވެ މުޅި ރިސޯޓް ލައްޕާ އެފަރާތުން އެ ހަގީގަތުގަ ކުރާނެ އެއްވެސް މަސައްކަތެއް ނެތް. އެހެންވީމަ ހަމަ އެހެން ހަމަ ހުރިހާ މުވައްޒަފުންނެކޭ ވެސް އެއްފަދައިން ހަމަ އަޅުގަނޑުގެ ސުވާލަކީ މި މެނޭޖްމަންޓަށް އެ ޝަކުވާ ހުށަހެޅުއްވިތޯއޭ؟ ހަމަ ވަރަށް ކުރުކޮށް ޖަވާބު ވިދާޅުވެ. އާދެ، އޭރު ހުށަހެޅި. އެކަމް ފަހަކުންނެއް ހުށަނާޅާ. ދެން އަޅުގަނޑުމެން ހީކުރީ އޭރު ވަރަށް ގިނަ މާފު ކުރައްވާ އިނގޭތޯ. މި އޭރު ފުރަތަމަ އިސްލާހު ގެންނަން، ރިޑިއުސް ކުރާ ވާހަކަ ބުނީމަ އޮބްޖެކްޓް ކުރެއްވި. އޮބްޖެކްޓް ކުރައްވާފަ އެހެން ނަމަވެސް ދެން ވަޑައިނެވި އަނބުރާ ރަށަށް. ވަޑައިންފަ ދެން ހަމަ އެ ހަތަރު ފަސް މަސް ދުވަސް ވަންދެން އިތުރަކަށް އޮބްޖެކްޓް ކުރި ކަމުގެ އެއްވެސް މައުލޫމާތެއް އަޅުގަނޑުމެންނަށް ލިބިފަކާއެއް ނުވޭ. މި އޮބްޖެކްޓް ކުރެއްވީ ކޮން ގޮތަކަށްތޯ؟ ވަރބަލީ ފުރަތަމަ. މި ޕްރޮމިސަރީ އެސްޓޮޕަލްގެ މިހާރު މި ހާލަތުގަ ކޮބާތޯ މިތަނުން ޕްރޮމިސަރއާ އަދި ޕްރޮމިސީއާ މި މައްސަލާގަ މި ވާގިއާތަކަށް ބަލާއިރު، ޕްރޮމިސަރއަކަށް މިތަނުން ވާނީ ކާކުތޯ، ޕްރޮމިސީއަކަށް ވާނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތް ޕްރޮމިސަރއަކަށް ވާނީ. އަދި އިސްތިއުނާފް އެއީ ކިހިނެއްތޯ؟ އެއީ އެފަރާތުން އެ ޕްރޮމިސް ކުރައްވަނީ އެފަރާތުންގެ މި އިސްލާހަށް އަމަލީ ގޮތުން ބަލައިގެންފި ކަމަށް، އެއްބަސްވަން ކަމަށް. ދެން އެއަށް އަޅުގަނޑުމެން މި ރިލައިވެގެން އަޅުގަނޑުމެން މި އެއްބަސްވުމަށް ގެނައި އިސްލާހާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅުގަނޑުމެން އަމަލު ކުރަމުން މި ގެންދިޔައީ. މިހާރު މި އެމްޕްލޯޔާތޯ މި ފުރަތަމަ ޕްރޮޕޯސް ކުރައްވަނީ ނޫނީ އެފަރާތުންތޯ؟ އާދެ. ޕްރޮޕޯސް ކުރީމަ އޭތި އެކްސެޕްޓް ދެއްތޯ ކުރައްވާނީ. އަޅުގަނޑުމެން ބުނަނީ އެފަރާތުގެ އަމަލުތައް ބަހައްޓާފަ ހުރި ގޮތުން، އެފަރާތުން އަމަލީ ގޮތުން ވަނީ އެކަމަށް އެކްސެޕްޓް. އޭގެ މައްޗަށް އަޅުގަނޑުމެން މި ބަރޯސާ ވަނީ. އަޅުގަނޑުމެން އަނެއް މައްސަލަ، މިއަދުގެ މައްސަލަ ކަނޑައެޅުނު ގަޑިއަކީ 2 ޖަހަންދެން ގަޑި މިހާރު މިވަނީ ހަމަވެފަ. އެހެންވީމަ އަޅުގަނޑުމެން ދެން މައްސަލައިގެ އަޑުއެހުން އަނެއްކާވެސް އެހެން ދުވަހަކަށް ތާވަލުކޮށްގެން ކުރިއަށް ގެންދަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް ތާވަލު ކުރިވަރަށްވުރެ ތަންކޮޅެއް ލަހުން މައްސަލައިގެ އަޑުއެހުން ފެށުނީ ވެސް އެއީ ދިމާވި ޓެކްނިކަލް މައްސަލަތަކާ ހުރެ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ދުވަސްކޮޅުގަ އަޅުގަނޑުމެން މައްސަލަތައް މި ގެންދަނީ މި އޮންލައިންކޮށާ އަދި މިހާރު މަޑުމަޑުން އަޅުގަނޑުމެން ވާގި ގެއިން ހާޒިރެއްގަ ގެންދަން މި ފެށީ. ހާއްސަކޮށް އޮންލައިންކޮށް ގެންދާ މައްސަލަތަކުގެ އެކަން ބޮޑުވަމުން ދާތީ އައިސް އެކުއެކީގަ އަޅުގަނޑުމެން މިހާރު މި އެއް ހާޒިރެއްގަ މައްސަލަތައް ކުރިއަށް ގެންދަން ފަށާފަ މިވަނީ. އިރާދަކުރެއްވިއްޔާ ދެން އޮންނަ އަޑުއެހުމެއްގަ އަޅުގަނޑުމެން އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް އިސްތިއުނާފީ ނުކުތާތަކާ ގުޅިގެން ޖަވާބުދާރީވުމަށްޓަކާ ފުރުސަތު އަރުވާނަން. ދެން އެ ދުވަހުގަ އަޅުގަނޑުމެންނަށް ވަގުތު ލިބިއްޖިއްޔާ އިރާދަކުރެއްވިއްޔާ އެ ޖަވާބާ ގުޅިގެން ވެސް ވާހަކަ ދެއްކުމަށްޓަކާ އިސްތިއުނާފް ކުރާ ފަރާތަށް ވެސް ފުރުސަތު އަރުވާ. އަދި މައްސަލައިގެ އަޑުއެހުންތައް ވެސް އެ ދުވަހު ނިންމާލެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދާނެ. އިނގޭތޯ؟ ދެން ވަކީލަކު އެކުގަތޯ ކުރިއަށް ދަނީ ކިހިނެއްތޯ؟ އާދެ، އަޅުގަނޑު ވަކީލެއް ކަންތައް ހަމަޖައްސާނަން ދެން އަންނަ އަޑުއެހުމަށް. ކީކޭތޯ؟ ސޮރީ. އަޅުގަނޑު މިހެން މި ދަންނަވާލީ މި ވަކީލަކާ އެކުގަ ވަޑައިގަންނަވާ ކަމުގަ ވާނަމަވެސް އަޅުގަނޑުމެން އެ ދުވަސް އެއީ އެންމެ ފަހު ފުރުސަތެއް ގޮތުގަ އަރުވާނީ. އިނގޭތޯ؟ ވާނީކީ ވަކީލަކު ހަމަޖެހުނަސް ނުޖެހުނަސް އެ ދުވަހު ޖަވާބުދާރީ ވަޑައިގަންނަވާ ގޮތަށް މި ކޯޓަށް ހާޒިރު ވަޑައިގަންނަވާ ވާނީ. އިނގޭތޯ؟ އާދެ، އާދެ. ދެން އަނެއް މިއަދުގެ ޕޮއިންޓްތަކަށް އަނެއް ޖަވާބުދާރީވުމުގެ އެއްވެސް ފުރުސަތެއް ނީންނާނެ ދެއްތޯ؟ ނޫން، ނޫން، ނޫން. އަޅުގަނޑު މި ދެންނެވި ހުރިހާ ވާހަކަތަކަކަށް ޖަވާބުދާރީ ވުމަށް މިހާރު އެބައޮތް ނޫންތޯ މި މައްސަލައިގެ މި އިސްތިއުނާފީ ފޯމް އެބައޮތް ނޫންތޯ؟ އެންމެ އެ ދެން އަޅުގަނޑު ހިތުން މިހާރު މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ހިނގާ ޝަރީއަތްތައް އަނެއް ޔޫޓިއުބުން ވެސް ބަލާލެވެން ހުންނާނެ، ނުވަތަ އަޑު އަހާލެވެން ހުންނާނެ. އެހެންކަމަށް ވަންޏާ ވަކީލަކު އައްޔަން ކުރެވޭ ކަމުގައި ވިޔަސް މި ފޯމުގެ އިތުރަށް އަދި މި މަޖިލީހުގަ ދައްކާފަ ހުރި ވާހަކަތަކާ އަދި ކުރީ މަޖިލީހުގަ ދެއްކި ވާހަކަތައް ވެސް އަޅުގަނޑު ހިތުން ފެންނަން ހުންނާނެ. އެހެންވީމަ ބަލާލެވުމަށް ފަހުގަ ދެން އަޅުގަނޑުމެން ތާވަލު ކުރާ ދުވަހަކުން ވަކީލަކާ އެކުގަ ވަޑައިގެންނެވި ނަމަވެސް އަދި ވަކީލަކާ އެކުގަ ވަޑައިނުގެންނެވި ނަމަވެސް އަޅުގަނޑު މިދަންނަވާ ވާހަކައަކީ އެ ދުވަހު އޮންނާނެ ޖަވާބުދާރީވުން ކުރިއަށް ގެންދިޔުން. ދެން ވަކީލަކު އައްޔަން ކުރުމުގެ ފުރުސަތަކީ ހަގީގަތުގަ ފެށުނީއްސުރެ ހުޅުވިފަ އޮންނަ ފުރުސަތެއް. އަޅުގަނޑުމެން ކޮންމެހެން ވަކި އަރުވަން ޖެހޭ ފުރުސަތެއް ނޫން އެއީކީ ހަގީގަތަށް ބަލާއިރު. އިނގޭތޯ؟ އާދެ، އާދެ. އެހެންވީމަ ދެން އޮންނަ ދުވަހަކުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިދެންނެވި ގޮތަށް ޖަވާބުދާރީވުމަށްޓަކާ ފުރުސަތު އެރުމަށްފަހުގަ މައްސަލަ ކުރިއަށް ގެންދާނެ. އިނގޭތޯ؟ އެހެން މިހާ ހިސާބުން މިއަދުގެ އަޑުއެހުންތައް މި ނިންމާލީ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.